Hello， 大家好，又系我 Wallace 啦。见到我咁 high， 明显今日呢条片系非常之 high 盘啦。咁系咩咧？就系朋友默契大挑战。咁呢个嘅 challenge 咧系做啲咩咧？就系我哋会问十五条问题啦。咁呢十五条问题咧就由浅至深嘅，咁浅嘅五题啦，中嘅五题啦，深嘅就五题啦。咁最后咧就睇我哋答中咗几多题，就睇下我哋之间嘅默契到几多 percent 啦。今日就揾到你条友。妹妹大家应该熟悉的啦，是我 Instagram 有 follow 开都知道的啦，就问他看看我们究竟默契度究竟有多少。我们开始了。咁我仲有一个 friend 喺度啦，咁佢就喺旁边度呢就会读嗰十五条问题呢，由浅嘅五题开始就读到最后嗰一条问题。咁我们呢就会攞支笔啦，就是我们将卡纸度写得个答案之后数三秒就一起俾个镜头睇我们写咗啲咩。我记唔记得写咗隻字同音字囉，如果唔识写。好啦，我们开始啦。究竟是你想着揀黑色还是白色呢？三二一。啊 ,Bingo! Black, 梗是黑色啦。双面啊小姐。啊去我环保啲。你究竟揀 Apple 还是揀 Samsung 呢？哇，你那些写字呢？你不是连这个都可以串错字啊。三二一耶、yeah! 好，雪碧定是芬达呢？等你三二一。咦，芬达啊。其实我不喜欢饮，两样都不喜欢饮。那为什么呢？我知道你喜欢饮。 OK 寒宵定是放题呢？三二一，你是什么？方太。咦？什么？方太啊？你不是不吃方太嘅咩？咩啊？我不吃韩烧啊。你唔系好唔中意食咩鱼生啊嗰啲嘅咩？但系方太有熟食啊嘛。要闹啊！要闹。究竟你是揀地铁定是巴士呢？点解你要笑？佢好难咯。三二一，咩字啊？地铁啦，我都系。点解咧？但系你唔系唔中意企嘅咩？但系我唔中意搭巴士，因为我成日都会觉得搭巴士唔知道会去到边度咯。路痴。系路痴系唔会搭巴士。路痴一定搭地铁。系系。好啦，而家想食饭定系食面啊？时间好似停止咗，两个人喺度。好，三二一，系咩啊？麵食咩面啫？好地地食饭唔得嘅，晚饭时间啊！一点啊？哦，你等我而家先四点钟咁啊！如果你出街，你两个出街嘅话，咁你中意 shopping 一起睇戏咧？好 ，shopping， 我哋出街一定要。系啊，买系咁使钱，使钱地流到成地啦，系一定要流血。如果学一种语言，你会学日文定系学日韩文呢？你唔系想样样都想学嘅咩 ？Yes 哦，我想样都唔想学。三二一，点解系都要韩文啫？我唔中意日文，韩文好难学喎。我两样都唔想学咯。其实两样都好难学。咪去你系要抹茶辣梯定系抹茶雪糕呢？哇！抹茶辣梯定抹都系抹茶嚟噶、哦。我哋两个都好中意食抹茶。系，究竟雪糕定系辣梯呢？三二一。我中意食。可唔可以俾少少默契啊？其实我知佢。哎呀，我哋都好中意食抹茶嘅。嗱，睇多啲，但我中意食雪糕多啲。我比较中意饮多啲咯。我中意食多啲。唔知啦。二十同埋二十六呢两个数目字拣个数字啊，唔该。呢个知唔知点解会有呢两个数字嘅出现？二十六号我生日。二十号佢生日，而家开始要分裂我哋，可唔可以俾少默契啊？我多谢我冇默契啊！
点答好？好，准备三二一。咦？有默契喎？点解嘅？点解嘅？我觉得你一定会写自己。情人节咧，你会送耳环定系送手表俾对方咧？三二一。咦？一样喎，系嘛？耳环。男仔好多人都会唔戴耳环噶嘛，咁如果我送俾我男朋友嘅话，一定会送耳环啦。关事咯，唔关事咯，算唔提啦。咁送耳环会好啲咯，我会送耳环咯，耳环可以日日更换啊嘛。手表你如果有个新嘅，你有送多个俾佢，佢咪。佢更換咯。有一日，如果你突然之間中咗六合彩，你會買樓定係環遊世界呢？三、二、一。睇唔到。你係咩啊？環遊世界。環遊世界。如果你要揀一種死法，你想俾自己啲屁臭死，定係你想啃死啊？讲完即刻想放个屁咧，系咪？你咁样讲有少冲动。三、二、一，啃死屁，唔核突嘅，啲人中意慢性自杀咯，我有啲爽快啊嘛。你啃死你好辛苦，你唔系一啃即死喎。放屁嘅唔系一闻即死咯。可以一闻即死喎，唔系好臭嘅咩？嗰啲叫毒气啊。即系一放就死咗嗰只咯，但系你嗰啲近仲辛苦啦，唔知喺度做乜喎？如果你见到一只曱甴突然之间出现，你会用拖鞋定系用报纸打？三二一，拖鞋报纸。点解啊？你拖鞋你拍死之后，你仲踩住周围走，佢啲尸体、嗰啲残渣、佢啲脚一路咁周围拉嘅喎。你报纸杀唔死喎。但是报纸你拍完之后就咁抌咗佢就得，我连埋尸体。点啊，小姐？拆档啊？做咩俾副眼镜？做咩俾副眼镜？突然之间，你系一定要拣嘅话，你系容许自己矮十 cm， 定系发线后移？唔准拣，即刻答。我想讲咧，呢样嘢有针对性咯。所以其实咧，我一咁高咧，其实我张凳系升高十倍咯。我本身咧系矮佢，我矮到佢依度咯。我想问呢条题目点解要咁样出咧？答答答答，唔准谂，即刻写。三二一，你系咩？矮十 cm， 你仲矮十 cm？ 小矮人喎、你要揾你嘅白雪公主咯。我想讲咧，女仔矮系唔紧要。你竟然失矮了。我們完了，那我們今次的朋友默契是 60% 的，經過專業的測量師計算之後 60% 算怎樣？ OK 啦 OK 啦 OK 啦。那如果大家喜歡我們這個 challenge 就記住 Like， 之後如果你還沒訂閱的話就記住 Subscribe， 之後還可以去 follow 我的 Instagram， 還有俾啲默契好好啊！Facebook， 好啦，我哋下條片再見，拜拜。